మా వారు యూట్యూబ్లో చూసి స్టార్ట్ చేశాడు. మనం కూడా పెడదాం, ఎలా ఉంటుందో అందరూ పెడుతున్నారని. కానీ ఓనర్లు ఒకసాట, వర్కర్లు ఒకసాట, షెడ్లో ఒకసాట ఉంటే మాత్రం అస్సలు సక్సెస్ కాదు. ఇది మాత్రం ఓనరు అక్కడ దగ్గర ఉండే పని చేయాలి, పని చేయించుకోవాలి. కష్టే ఫలే అంటారు కదా, కష్టం చేస్తేనే ఫలితం దక్కుతుంది ఏదైనా. మేము దగ్గరుండి కష్టం చేసుకుంటున్నాం. 10 నుంచి 45కి పెరిగినాయి అంటే మేము దగ్గరుండి చేసుకోబట్టే. కొంతమందికి సక్సెస్ కావట్లేదు, సంవత్సరం తిరిగి వచ్చేసరికి ఎత్తేస్తారు షెడ్లన్నీ. బీహార్ వాళ్ళని పెట్టి ఓనర్లు ఎక్కడో ఉంటే మాత్రం అస్సలు సక్సెస్ కాదు. ఇది మాత్రం కష్టం చేసుకుంటే మాత్రం తప్పనిసరిగా సక్సెస్ అవుతుంది. ఏ షెడ్ అయినా కొత్తగా స్టార్ట్ చేసే వాళ్ళకు కూడా ఎవరికైనా సరే. నమస్తే, మీరు చూస్తుంది ట్రాక్టర్ ఇండస్ట్రీ యూట్యూబ్ ఛానల్. నేను మీ నాగాంజనేయులు. ఈరోజు మనం పూర్వపు గుంటూరు జిల్లా, ప్రస్తుత పల్నాడు జిల్లా అయినటువంటి వినుకొండ మండలంలోని చీకటిగల పాలెంలో అయితే మనం ఉన్నాం. వీరు గత కొన్ని సంవత్సరాలుగా డైరీ ఫామ్ని అయితే రన్ చేస్తున్నారు. మొదటిగా 10 ఆవులతోటి మొదలుపెట్టి ఇప్పుడు నెంబర్స్ పెంచుకుంటూ వచ్చారు. అలాగే డైరీ ఫామ్లో సక్సెస్ రేట్ అనేది చాలా తక్కువ ఉండిద్ది. దానికి హార్డ్ వర్క్ ఎంతో ముఖ్యం. అలాగే మెయింటెనెన్స్ కోసం మిషనరీ కూడా ఎంతో వాడాల్సిన, అంటే మిషనరీ రోల్ కూడా ఎంతో ముఖ్యం అని చెప్పుకోవచ్చు. ఈరోజు మనతో పాటు బొబ్బా బాలాకుమారి గారు, అలాగే వీరి హస్బెండ్ బొబ్బా బ్రహ్మారెడ్డి గారు అయితే ఈ ఫామ్ని అయితే వీళ్ళు రన్ చేస్తున్నారు. 3 సంవత్సరాల నుంచి ఇది రన్ అయితే చేస్తున్నారు. సో వీరు ఈ ఫామ్లో ఎలాంటి మిషనరీ వాడుతున్నారు, అలాగే ఎటువంటి జాగ్రత్తలు తీసుకొని ఈ పశు పోషణ చేస్తూ ఆవుల్ని పెంచుతూ ఎలాంటి మెలకువలు వాడి మంచి దిగుబడి ఆదాయం తీసుకొచ్చుకునే దానికైతే ఎటువంటి ప్రయత్నాలు చేస్తున్నారో మనం బాలకుమారి గారిని అడిగి పూర్తిగా తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్తే అండి. నమస్కారం. ఇప్పుడు మీరు ఈ డైరీ ఫామ్ పెట్టాలనే ఆలోచన మీకు ఎలా వచ్చింది? ఎలా అంటే మేము అది వరకు పొగాకు, కంది అట్లా వేసేవాళ్ళం రైతు వారిగా. ఆ కూలీలు బాగా పెరిగిపోయింది, కూలీలు పెట్టుబడి కూడా బాగా ఎక్కువైపోతుంది, అట్లా మిగలట్లేదని చెప్పి ఫస్ట్ 10 తీసుకొచ్చాము. ఆ తర్వాత 15 ఆవులు పెడదామని ఆలోచన వచ్చింది. ఎలాగా అలా నష్టం వస్తుంది పొలాల మీద అని ఆవులు పెడదామని ఇంకా డైరీ ఫామ్ స్టార్ట్ చేశారు. డైరీ ఫామ్ స్టార్ట్ చేసాము 3 సంవత్సరాల క్రితం. ఓకే. మొదటిగా వ్యవసాయం చేసే కుటుంబం నుంచి కూడా వ్యవసాయంలో నష్టాలు వస్తున్నాయని చెప్పేసి ఈ డైరీ ఫామ్ పెట్టాలనే ఆలోచన అయితే వచ్చిందని చెప్పేసి వీరు మనకి చెప్పడం అయితే జరిగింది. మొదటిగా ఎన్ని ఆవులతో స్టార్ట్ చేశారు? 10 ఆవులతో స్టార్ట్ చేశారు. ఓకే. ఆ తర్వాత ఇప్పుడు ప్రస్తుతానికి ఎన్ని ఉన్నాయి మన దగ్గర? ప్రస్తుతానికైతే 45 ఉన్నాయి. 10 నుంచి 45 చేశారు. ఓకే. ఏ జాతి ఆవులు ఇవి? అన్ని హెచ్ఎఫ్, ఎక్కువ శాతమే హెచ్ఎఫ్ఏ ఉన్నాయి. జెర్సీ తక్కువగా ఉన్నాయి. జెర్సీ తక్కువ, అన్ని హెచ్ఎఫ్ ఆవులు, హెచ్ఎఫ్ జాతికి సంబంధించినవి. మామూలుగా ఒక్కోటి ఎన్ని లీటర్ల పాలు ఇస్తాయి? ఒక్కోటి 8 నుంచి 10 లీటర్లు ఇస్తుంది పూటకి. ఓకే, పూటకి 8 నుంచి 10 లీటర్లు. అంటే మొత్తం ఫామ్ మీద దాదాపుగా ఎన్ని లీటర్లు వస్తుంది? ఎన్ని లీటర్లు అంటే ఒక 20 ఏమో పాలిస్తూ ఉంటాయి, ఒక 20 ఏమో మామూలుగా సూటి. మళ్ళీ అయినసరికి ఎండిపోవటం అట్లా జరుగుతుంది కాబట్టి రోజుకి వచ్చేసి 250-270 లీటర్లు రోజుకి వచ్చేసి పిండుతున్నాము. ఓకే, ఒక పూట వరకు ఉదయం సాయంత్రం కలిపి 250 నుంచి 270. ఓకే, 250 నుంచి 270 లీటర్లు. ఓకే, ఒక రోజుకి వచ్చేసరికి 250 నుంచి 270 లీటర్ల పాలన అయితే వీరు తీసుకుంటున్నారు. అలాగే 10 గేదెల నుంచి 10 ఆవుల నుంచి 40 ఆవుల వరకు తీసుకొచ్చారు. వాటిలో 20 పాలు ఇచ్చేవి, 20 ఏమో సూడిగా ఉంటాయి. అంటే మనం ఎప్పుడు కూడా కంప్లీట్గా సూడి ఉంటే మనకి రన్నింగ్ కష్టం అయిపోద్ది, రొటేషన్ ఆగిపోద్ది. అదే పాలు ఇచ్చే ఉంటే కొంచెం మనకి రొటేషన్ కష్టం లేకుండా ఉంటుంది. ఓకే, ఇదండి దీనికి సంబంధించి. ఇప్పుడు మీకు మన డైరీ ఫామ్లో మీకు పని తగ్గించడానికి అంటే ఇప్పుడు ఏమేమి మిషనరీ వాడుతున్నారు? అంటే పాలు పిండటానికి ఒక మిషనరీ వాడుతున్నాము. ఓకే, పాలు తీయడానికి. అది ఎట్లా అంటే మనకి మామూలుగా పాలు తీయడానికి ఇంతకుముందు ఎలా చేసేవాళ్ళు? మిషన్ తీసుకోకముందు చేత్తో పిండేవాళ్ళం. ఎంతమంది మనుషులు అవసరం అవుతారు? అప్పుడు 5-6 అవసరం అవుతుంది. ఇన్ని ఆవుల మీద 5-6 అవసరం అవుతారు ఖచ్చితంగా. బాగా లేట్ అవుతుంది పిండటం, మళ్ళీ గడ్డి తీపోవటం, ఇట్లా లేట్ అవుతుంది. అందుకని ఒక మిషన్ కొనుక్కొచ్చాము, మిషనరీ. ఇప్పుడైతే ఒకళ్ళైనా పిండొచ్చాము, ఒకళ్ళైనా చేయొచ్చు పాల వరకు ప్రస్తుతానికి.
అంటే ఇంతకుముందు రెగ్యులర్గా ఉండేవాళ్ళ ఒక నలుగురు ఎదురు డైలీ వర్క్ పని చేయడానికి వస్తారా? వాళ్ళకి ఖర్చు అయితే అవుతుంది కదా? ఖర్చు అవుతుంది. ఆ ఖర్చు తగ్గింది. ఆ ఖర్చు తగ్గింది మిషనరీ వల్ల. ఇప్పుడు ఎంతమంది పని చేస్తున్నారు మీ ఫామ్లో? ఒక ఫ్యామిలీ ఉన్నారు. ఒక ఫ్యామిలీ, ఒక ఇద్దరు, ఒక భార్య భర్త. ఓకే, వారికి వచ్చేసరికి నెలకి ఏదైనా ఒక 25,000 మొత్తం 25,000 రూపాయలు వెచ్చించి ఒక కుటుంబాన్ని ఈ డైరీ ఫామ్ మెయింటైన్ చేయడానికి వీరితో పాటు అయితే హెల్పింగ్కి తీసుకున్నారు. వారు కూడా వారి జీవనోపాధికి సంబంధించి ఈ డైరీ ఫామ్లోనే వర్క్ చేయడం అయితే జరుగుతుంది. సో ఇదండి, చాలా హార్డ్ వర్క్ అయితే ఉంటుంది, అంత ఈజీ అయితే కాదు. సో మనం చేసే ఇట్లాంటి పనుల్లో మిషనరీ అనేది ఎంతో ముఖ్యమైన పాత్ర పోషిస్తుంది. వాటిలో పాలు తీయడానికి 4-5 మనుషులు ఉండేవారంట. వారికి కూడా వారికి రోజుకి ఎంత ఇంత ఇచ్చేవాళ్ళు? వాళ్ళకి రోజుకి 400 ఇవ్వాల్సి, 500 అట్లా ఇవ్వాలి. అప్పుడు నెలకు వచ్చేసరికి దాదాపుగా వారికే ఒక 50,000 దాకా అవుతుంది కదా, 50,000 పైనే అవుతుంది. ఒక 60,000 రూపాయల, ఇంచుమించు 60,000 రూపాయల ఖర్చు అయితే అయ్యేది. ఆ ఖర్చు మాకు తగ్గిపోయింది, ఒక ఇద్దరైతే మా ఫామ్లో వర్క్ చేస్తున్నారని చెప్పేసి చెప్తున్నారు. మీరు కూడా ఇప్పుడు పని చేస్తూనే ఉంటారు? ఆ ఫ్యామిలీ అందరం కలిసి చేస్తాము, వేరే మనుషులు రాకుండా. అది ఇప్పుడు ఓకే, చాలా బెనిఫిట్ గా ఉంది అనమాట మిషనరీ తెచ్చిన తర్వాత. ఒక మనిషి ఇంక అన్నిటికీ పాలు ఎంత టైం పడుతుంది ఒక ఆవుకి మనం పాలు తీసేదానికి? ఒక ఆవుకి అయితే 5 నిమిషాల నుంచి 7 నిమిషాల వరకు. అంతే, 5 నిమిషాల నుంచి 7 నిమిషాలు, 8 నుంచి 10 లీటర్లు. ఏదైనా కానీ టైము 5 నిమిషాల నుంచి 7 నిమిషాల వరకు ఒక కావుకి. 5 నుంచి 7 నిమిషాలు. ఎన్ని మిషన్లు తీసుకున్నారు మీరు? ఒక మిషన్కి 2 బకెట్లు వచ్చాయి. అంటే 2 ఆవులకి ఒకేసారి పెట్టుకోవచ్చు. అంటే ఒక 2 ఆవులకి ఒకేసారి పిండొచ్చు పాలు. అదే మిషన్ ఒకటే 2 బకెట్లు ఉన్నాయి పాలు పిండేవి. మీరు ఇంకా ఒక మిషనే తీసుకున్నారా? ఒక మిషన్ తీసుకున్నారు, రెండింటికి పెట్టొచ్చు. అదే ఒక మిషన్ వచ్చేసరికి మనకి 2 ఆవులకి పాలు తీసేదానికి వాడుకోవచ్చు అని చెప్పేసి చెప్తున్నారు. అలాగే ఇది ఒక మిషనే తీసుకున్నామని చెప్తున్నారు. ఎందుకంటే 5 నుంచి 7 నిమిషాల సమయంలో మనకి పూర్తిగా ఒక ఆవు నుంచి 2 ఆవుల నుంచి పాలు తీసే అవకాశం అయితే ఉంటుందని చెప్తున్నారు. సో ఇదండి దీనికి సంబంధించి, మిషనరీకి సంబంధించిన డీటెయిల్స్ కూడా నేను చివరిలో చెప్తాను. ఇప్పుడు ఎలా ఉంది మీకు ఫామ్? అంటే బాగానే ఉంది. ఎటువంటి ఒడిదుడుకులు ఉంటాయి దీంట్లో ముఖ్యంగా? ఫస్ట్లో అయితే ఒడిదుడుకులుగానే ఉన్నాయి. మేము సొంతంగా చేసుకున్నాం ఫస్ట్, అసలు వర్కర్స్ని అసలు పెట్టలేదు. ఆ తర్వాత ఇంకా ఆవులు ఎక్కువ కొంది, అప్పుడు వర్కర్స్ని పెట్టాము. ఫస్ట్ 10తో స్టార్ట్ అయ్యారు కదా, 10తో స్టార్ట్ చేసి ఆ తర్వాత 40కి వచ్చింది, అప్పుడు వర్కర్స్ని పెట్టి 5 పెంచుకుంటూ వచ్చారా? మొదటిగా 10 ఉన్నప్పుడు ఎట్లా, అంటే ఎన్ని ఆవులు పాలిచ్చాయి, ఎన్ని మామూలుగా ఉండేవి? ఫస్ట్ అయితే 10 ఆవులు పాలిచ్చేవి తీసుకొచ్చుకున్నాము. 10 ఆవులు పాలిచ్చేవి తెచ్చుకున్నారు. ఆ తర్వాత సూటి ఒక 10 రోజుల్లో ఈనుతయానంగా అట్లా అలా తెచ్చుకున్నారు. ఓకే, ఎంత కాస్ట్ అవుతుంది అంటే ఒక్కొక్క ఆవులు మీరు కొన్నప్పుడు? 70,000 నుంచి 75,000. 70 నుంచి 75,000. ఫస్ట్ మొదటగా మీరు 10 ఆవులు తీసుకున్నారా? 10 ఆవులు తీసుకున్నాం ఫస్ట్. ఓకే, మొదటగా 10 ఆవులు అయితే తీసుకున్నారు. ఒక్కొక్క ఆవు కూడా 75,000 రూపాయల ఖర్చు అయితే అయింది. అలాగే 10 ఆవులను తీసుకున్నాము. 10 ఆవులకు గాను 7,50,000 రూపాయలు ఇన్వెస్ట్ చేసి ఈ షెడ్లు ఇవన్నీ వేసుకోవడానికి ఎంత ఖర్చు అయింది మీకు? ఈ షెడ్లు అయితే మేము సింపుల్గా వేసాం కాబట్టి ఒక 4 లక్షల్లో అయిపోయింది షెడ్లన్నీ కూడా. 4 లక్షలు అయినాయి మొత్తం అంతా కూడా. దాదాపుగా వాటికి అంటే ఇప్పుడు ఈ కాలాన్ని బట్టి పరిస్థితులు మారుతూ ఉంటాయి కాబట్టి మీరు వాటికి ఎటువంటి చర్యలు తీసుకుంటారు? ఇప్పుడు చలికాలంలో కానీ ఇట్లా దోమలు ఉండే టైంలో ఎట్లాంటి జాగ్రత్తలు తీసుకుంటారు? ఇప్పుడు చలికాలంలో అయితే దోమతార వేస్తాము, ఇంకా మేపేసి ఇప్పుడు దోమతార వేస్తాము. ఇంకా ప్రత్యేకంగా ఏం తీసుకునేది ఏం లేదు, దోమలు కొట్టుకుంటే దోమతార వేస్తాము. పొదుగాపులు రాకుండా. అది ముఖ్యంగా వచ్చే వ్యాధులు దీంట్లో పొదుగువాపు వ్యాధి ఒకటే, ముఖ్యంగా పొదుగాపు. అది ముందుగానే పసిగట్టి మేము టాబ్లెట్లు వేయటము, అంటే ఇంజెక్షన్ చేయటం అలాంటివి చేస్తారు. ఓకే, ముఖ్యంగా వచ్చేటువంటి ప్రధాన సమస్య వచ్చేసరికి పొదుగువాపు వ్యాధి. అలాగే చిన్న వ్యాధులకు కూడా మేము మందులు అయితే వాడుతున్నాము. అలాగే మొట్టమొదటిగా ఒక 10 ఆవులతో స్టార్ట్ చేసాము. దాదాపుగా 7,50,000 ఆవులకే. అలాగే ఇవి 2 షెడ్లు వేయడానికి, అలాగే ఈ ఫామ్ మెయింటైన్ చేయడానికి కూడా దాదాపుగా 4 నుంచి 5 లక్షల రూపాయలు ఖర్చు అయితే అయిందని చెప్తున్నారు. ఇప్పుడు ఇవి మెయింటైన్ చేయడానికి పచ్చిగడ్డి ఎన్ని ఎకరాల్లో పండిస్తున్నారు? 7 ఎకరాలు ఉంది. 7 ఎకరాల్లో ఉంది. గడ్డి కోయడానికి మనుషులు వెళ్తారా? గడ్డి కూడా మేము, ఇంకా వాళ్ళు ఉన్నారు కదా మేము, వాళ్ళే. ఇంకా మిషన్ ఏమైనా వాడుతున్నారా? గడ్డి కోసం మిషన్, బ్రష్ కట్టర్ వాడుతున్నారు. ఓకే, బ్రష్ కట్టర్ కూడా వాడుతున్నారు వీళ్ళు, అయితే వాడుతున్నామని చెప్పి చెప్తున్నారు. అలాగే
పాలు తీయడానికి కూడా పాలు తీసేటువంటి మిల్కింగ్ మిషన్లు కూడా వాడుతున్నామని చెప్తున్నారు. ఇట్లా హార్డ్ వర్క్ చేసి ఎవరైనా సక్సెస్ని అయితే చూడొచ్చు. వీరు ఎంతో కష్టపడి వచ్చారు. వీటిలో ఉండేటువంటి ఒడిదుడుకులను కూడా ఎదుర్కొనే పరిస్థితులు అయితే చాలా ఉంటాయి. ముఖ్యంగా మీరు ఈ ఆవులను ఎక్కడి నుంచి తీసుకొచ్చుకున్నారు? మీరు ఈ ఆవులు అయితే పుంగనూరు నుంచి అయితే మనకి అవి ఉండవు, జ్వరాలు రావటం అట్లా అవుతుందని వేరే వాళ్ళు చెప్పారు. అట్లాగా పుంగనూరు నుంచి అయితే తీసుకురాలేదు మేము. అన్నీ ఇటు లోకలే, ఇటు గుంటూరు లోపల నర్సాపేటకి వెళ్ళి లోకల్ నుంచే తీసుకొచ్చాము. ఓకే, నర్సరావుపేట ప్రాంతం నుంచి గుంటూరు ప్రాంతం నుంచి కూడా వీరు తీసుకొచ్చుకున్నారు. ఎందుకంటే వాతావరణానికి తగిన విధంగా లేని పక్షంలో పొంగనూరు ఆవులు అట్లాంటివి కూడా కొన్ని జ్వరాలు రావడం అట్లాంటి వాటి వల్ల మరణించే పరిస్థితి ఉంటుంది. వాటి వల్ల నష్టాన్ని అయితే మనం పూర్తిగా భరించే అవకాశాలు ఉంటాయి. సో నష్టపోకుండా మేము వేరే వాళ్ళని అడిగి తెలుసుకున్న ఇన్ఫర్మేషన్ ప్రకారం ఈ మన వాతావరణానికి తగిన విధంగా సర్వైవల్ కోసం తీసుకొచ్చుకున్నామని చెప్పేసి వీరైతే మనకి చెప్పడం జరిగింది. ఇట్లాంటి ఇన్ఫర్మేషన్ మనకి ఇచ్చినటువంటి వీరికి థ్యాంక్స్ అండి. సో ఇది దీనికి సంబంధించి అలా తీసేసుకొని అలా పెట్టుకోవడమేనా? బాబా ఉదయం 9 గడ్డి తీసుకొస్తాము. అప్పుడు ఒకసారి వేస్తాము 9. ఆ తర్వాత మళ్ళీ 10:30-11 టైంలో ఇంకోసారి వేస్తాము. 12:30-1 గంటకి నీళ్ళు తాగుతాము. ఇంకా ఆ తర్వాత ఇంకా సాయంత్రం 4:30కి పాలు స్టార్ట్ చేస్తాం. 4:30 నుంచి 5 వరకు. అప్పుడు మళ్ళీ గడ్డేస్తాము. ఇప్పుడంటే 7కి వేస్తాము సాయంత్రం.